俗語都有話啦，嫁雞就隨雞，我又唯有日夜燒香，保佑佢官運亨通。薛夫人，方才大街小巷都在議論，話我家少爺得中頭名解元啦。此話當真？係我親耳聽聞嘅。哎呀，好啦好啦，我快做解元夫人啦。披上甜詞馬家音送，我苦他空中樂融融，從今睇前夫後用，配衫公入車送，我行路咪冇用嘅，不過我車夫用功。唐貴啊，快請少爺出堂啦！知道，有請少爺。回復山水春意濃，吹落松濤山高聳，自天起身，物呢平庸唐貴，把此畫掛上。哦。我何以知曉呢？呢係啊，唐貴喺街上聽翻嚟嘅啦。道聽途說，豈可輕信？待報紙上門，方能作準㗎。係本少爺夫人，南門嘅報紙素人手執大紅喜報，明羅接得我府而嚟啦，快快準備出營。知道。就應該相信啦。相公果然是高才，一歸應是便高中崔明亞夫都真係恰我，手中之王是英雄我不謀皇位不稱雄，勿續一針黃粱夢。娘子不必來稱讚，他是唔聽一場空話。非是我胡說八道，一來就靠你嘅才華出眾，二來嘛就靠我啦。靠你嘅乜嘢啊？算命先生都話我有36年幫夫運啊嘛。你一派胡言。哎呀，嚟啦！快啲出言啦！
常言有道，失之東隅，收之桑榆。有志者事竟成，其倉自當有報。你行密以嚟，拆害呀！哼，好心你啦，仲知乎者也添。我等到你有發達嘛，我都老啦。你少爺，方才嗰班向北報喜嘅人，而家又轉向我府而嚟啦。真嘅，真啊！唉，報喜嘅人向我府而來咩？係啊，呀，你有冇聽真㗎？我睇清楚噶啦。快快準備出營啦！哦，知道。好啦好啦，一陣間呢，三親四友實嚟向我祝賀㗎，我要梳妝打扮至得。真係臉不知恥啊！哈哈，我哋嘅好福分啊！我望下喺路先我望下喺路先當天曾懷出二聲風，二聲也錯開我其後腹中空足信有何用？有片新片，我去風，雲接那高高峰，半萬字撐空，那時似那時凌空山楚海風又似藤蔓似天仙家路。好啦，我係猛虎，一時又係彩鳳，那彩鳳轉眼又變蛟龍。你捧得越高，跌得越痛，他日我若飄零落榜，點啊？你即是揚鑣分道，各下西東啊！你唔係講你嘅命好好嘅咩？我條命係好啊，都俾你白虎食黑幫啦！虎唔好，咁就變成蛟龍，一步登天啊！你又想變蛟龍啦？呢邊條狗毛蟲就得。你我夫人啊，嗰班報喜人去到東門又翻轉頭，而家又向我府而嚟啦！冇耳聽，冇耳聽。少爺，祝枝山老爺親自帶領報喜嘅人到我府嚟啦！哎呀，快快出營！啊！哎呀
伯父老爺省試得中頭名解元，特來報喜啊！兩位辛苦了啊！要你兩個鳴鑼照了一圈，讓你兩個跑咗唔少路啊！周老爺吩咐理應效勞啊！唐貴，各想問銀5兩。哦，應該。哎呀，多謝解元老爺啊！告辭啊！我兩個報喜嘅人兩次過門不入，原來係為使蘇州城內人人不知唐賢弟你中了頭名解元，故而命他兩個4個城門兜了一圈啊！哎呀，祝賢兄啊，你咁樣做啊，卻俾我呢度引出一場精彩嘅好戲啊！唔係啫，唔係啫，我早就有預料啦。我丈夫佢官運亨通，怪不得弟婦你滿面紅光，睇嚟你做咗解元夫人，常可醫治你嘅頭痛噃。哎呀，四伯啊，你陰來取笑啦！上嗰2次我頭痛病，食咗你2劑藥就好翻晒。四伯啊，你真係神醫妙手，治重都不同。我嘅藥方恐怕只可治標，不可治本，因為我係一個大麥郎中啊！哎呀，四伯，今日大喜日子，陰來取笑啦！唐輝啊，快準備佳肴美酒，親朋到來飲用。知道。春蘭，快同我入去梳妝打扮。咦，唐賢弟，何以你中了頭名解元，像愁眉苦臉，毫無威風咁呢？雖有博才能得志，遺憾者如來實水火難容啊！琴瑟不調人所厭，只福為分恨匆匆月老初係紅絲，莫不是前世淵源，今生中。啊，好啦好啦，待明天余兄帶你去一地方消愁解悶就係啦。咦，年兄，莫非有美景可話？非但有美景可話，還有美女可以入畫。有美女嘛？賢弟啊，賢弟，你耳朵是否聾？早已萬家全遍，有一個嬌美貌可供。似風蓮玉，冰裝出得眾。佢願博才華，對牛才學知他世上難得逢，節節吟詩作待意，便不該用。佢善把琴兒念夢，情歌輕重。動那風，善殺之一看，叫知佢話中接中相爭，後話人作勇。未聞來將我捉弄，未聞來說痴夢，我何曾說謊話中？賢弟啊，你
你話是女是高手啦，咁你何不去瞄他一幅咁呢？年兄啊，此女你親眼見過？我並非親眼見過，乃是我親耳所聞噶嘛。耳聽為虛，眼見為實，有勞年兄你引見啊！賢弟啊，你嘅酒我都仲未飲嚟，肚皮空空，恐怕兩腳都難於走動咯。年兄啊，我哋一醉方休，亦洗手好啊，再尋覓絕世芳容。年兄，請。恭喜年兄高中榜首啊！有勞兩位光臨，真是蓬蓽生輝啊！剛才我見到阿賈兒少，佢話一陣就嚟噶啦。哦，係呀，此乃文祥敗類，誠可敬而遠之。他是我外家表兄，怎能不見呢？各位，請願後廳暢飲，小醉寒暄啦。表妹，表妹夫，今日你高中榜首，愚兄特例祝賀啊！多謝各位，請啦。我請。表妹，你喜悦難自控，每日副高中，我也高興，樂用用，趁呢將玉中，轉以為也會送。哎呀，乜氣質嚟呢？表兄，入去飲多杯啦。飲杯。他卻知不公，我定當請君入瓮。睇佢回眸一笑，奧妙盡在其中。過啦過啦過，